మీరు ఈ వీడియో చూసిన తర్వాత మీకు ఇంకా ఎటువంటి డౌట్స్ రాకుండా ఉండేలాగా క్లియర్గా ఎక్స్ప్లెయిన్ చేశాను. ఈ వీడియోని డ్రాగ్ చేయకుండా పూర్తిగా చూడండి. చూసిన తర్వాత కూడా మీకు ఇంకేదైనా డౌట్స్ ఉంటే నన్ను కామెంట్ సెక్షన్లో అడగండి, నేను తప్పకుండా చెప్తాను. అందరికీ నమస్కారం. నేను 10 months బ్యాక్ నా ఛానల్లో ఒక వీడియో పెట్టాను. అది రోబో వ్యాక్యూమ్ క్లీనర్ గురించి పెట్టాను. ఆ వీడియో చూసినప్పుడు చాలామంది అసలు ఇది చూడటం చాలా కొత్తగా ఉంది, ఇదే ఫస్ట్ టైం చూస్తున్నామని కొంతమంది రాశారు. ఇంకొంతమంది మన ఇండియాలో ఏ బ్రాండ్ బెస్ట్ అని అడిగారు. అయితే అప్పుడు నేను పెట్టినప్పుడు ఇంక ఇండియాలో ఎక్కువగా బ్రాండ్స్ లేవన్నమాట. 1-2 ఉన్నాయి, అవి కూడా చాలా తక్కువగా ఉన్నాయి. వాటి గురించి చెప్పిన రివ్యూస్ కూడా ఎక్కువగా లేవన్నమాట. సో నేను సజెస్ట్ చేయాలంటే కాస్త భయపడ్డాను. అంటే నేను వాడకుండా చెప్పాలంటే నాకు భయం వేసింది. యాక్చువల్గా నేను తీసుకుంది లండన్లో తీసుకున్నాను. అది 2 years బ్యాక్ తీసుకున్నాను. వాడటం స్టార్ట్ చేసి కూడా 1.5 అయిపోయింది. సో అది బాగా పనిచేస్తుంది అనిపించి నేను అంటే ఎవరికైనా ఉపయోగపడుతున్న ఉద్దేశంతో ఆ వీడియో చేశాను. అప్పుడు నేను పెట్టిన ఆ రోబో వ్యాక్యూమ్ క్లీనర్ వీడియో చూసి నాకు ఒక కంపెనీ వారు వాళ్ళ రోబో వ్యాక్యూమ్ క్లీనర్ని వాడి అది ఎలా పనిచేస్తుందో రివ్యూ చేయమని పంపించారు కొన్ని రోజుల కిందట. నేను ఒక 1 week వాడి చూశాను. ఇప్పుడు అది ఎలా పనిచేస్తుందో నేను మీకు చెప్తాను. సో ఇప్పుడు వాళ్ళు నాకు పంపించిన రోబో వ్యాక్యూమ్ క్లీనర్ ఇదనమాట. ఇది ట్రైఫో మ్యాక్స్. ఇదే నాకు వాళ్ళు పంపించిన బ్రాండ్. కాకపోతే ఇది ఎలా పనిచేస్తుందో చెప్పే ముందు నేను కొన్ని విషయాలు చెప్పాలనుకుంటున్నాను. అది వెరీ ఇంపార్టెంట్ అనమాట. ఏంటంటే ఇప్పుడు నేను ఈ ప్రోడక్ట్ బాగుందని చెప్పేసిన తర్వాత మీరు దీన్ని కొనుక్కున్నారనుకోండి, కొన్ని కంపాటబిలిటీ ఇష్యూస్ వస్తాయి. అంటే ఇలాంటి రోబో వ్యాక్యూమ్ క్లీనర్స్ ఏంటంటే మెయిన్గా మొబైల్ డివైస్తో కనెక్ట్ అయి ఉంటాయి. దీనికి సంబంధించిన యాప్ని మన మొబైల్లో వేసుకున్నప్పుడు ఆ యాప్కి మన మొబైల్ డివైస్ సపోర్ట్ చేస్తుందా లేదా అనేది కూడా మనం చూసుకోవాలి. అంటే ఫర్ ఎగ్జాంపుల్ ఆ యాప్ వేసుకున్నా సరే యాప్ పనిచేయట్లేదు అని చెప్పి మంది రివ్యూస్లో రాస్తుంటారు. ఆ యాప్ ఎందుకు పనిచేయదు అంటే పాత మొబైల్ యూజ్ చేస్తున్నారు, దాంట్లో పాత సాఫ్ట్వేర్ ఉంటుంది కాబట్టి ఆ సాఫ్ట్వేర్కి ఈ యాప్కి కంపాటబిలిటీ ఇష్యూస్ వస్తాయి కాబట్టి అది పనిచేయదు. అదొకటి చూసుకోవాలి. ఇలాంటి ఒక వస్తువులు తయారు చేసినప్పుడు అన్నిట్లో కొన్ని ధర ఎక్కువగా ఉంటాయి, కొన్ని ధర తక్కువగా ఉంటాయి. ఈ ప్రైస్ అనేది ఎందుకు డిఫరెంట్గా ఉంటుంది అంటే మనకి దీంట్లో అవసరమైన విడిభాగాలు అంటే స్పేర్ పార్ట్స్ తయారు చేయడానికి అయ్యే ఖర్చు కొన్ని దేశాల్లో తక్కువగా ఉంటుంది, కొన్ని దేశాల్లో ఎక్కువగా ఖర్చు అవుతుంది. సో ఎక్కడైతే ఖర్చు ఎక్కువ అవుతుందో వాళ్ళ ప్రోడక్ట్ ప్రైస్ ఎక్కువగా ఉంటుంది, ఎక్కడైతే చీప్గా అయిపోతుందో వాళ్ళ ప్రొడక్ట్స్ తక్కువగా ఉంటుంది అనమాట. అంతే తప్ప దాని లోపల వాడే టెక్నాలజీ అనేది ఆల్మోస్ట్ 90% సిమిలర్గానే ఉంటుంది. సో మీరు దీంట్లో కొనుక్కోవాలన్నప్పుడు మీరు కన్సిడరేషన్ తీసుకోవాల్సింది ఏంటి అంటే సక్షన్ పవర్ చూసుకోవాలి. ఫస్ట్ సక్షన్ పవర్ చూసుకోవాలి. ఇంకొకటి ఏంటి అంటే మీరు వారంటీ చూసుకోవాలి. ఇంకా మీకు సపోర్ట్ ఎలా ఉందనేది కూడా చూసుకోవాలి. ఈ 3 చూసుకోవాలి. ఈ 3 ఉంటే మీకు ప్రాబ్లం ఉండదు. నా ఇంట్లో ఉన్నట్టు అంటే మా ఇంట్లో ఉన్నట్టు మీ ఇల్లు ఉండకపోవచ్చు, మీ ఇల్లు ఉన్నట్టు ఇంకొక ఇల్లు ఉండదు. ఇంకా ఇంట్లో సామాన్లు అనే వాటిని ఇది తిరగటానికి వీలుగా ఉండే విధంగా రీఅరేంజ్ చేసుకోవాలి. అంటే ఎక్కువగా క్లట్టర్ ఉండే విధంగా కాకుండా ఇది ఫ్రీగా తిరిగే విధంగా మనము రీఅరేంజ్ చేసుకోగలిగితే చాలా ఎఫిషియెంట్గా పనిచేస్తుంది, మన పనిని తగ్గిస్తుంది, మన టైం సేవ్ చేసుకోవచ్చు అనమాట. నేను రోబో వ్యాక్యూమ్ క్లీనర్ కొనాలి అనుకున్నప్పుడే దానికి తగ్గట్టుగా ఇల్లు డిజైన్ చేసుకున్నాను అనమాట. అంటే ఇంట్లో సామాన్లన్నీ దానికి తగ్గట్టుగా అరేంజ్ చేసుకున్నాను. అంటే ఇప్పుడు సాధ్యమైనంత వరకు సామాన్లు తక్కువగా ఉండేలాగా చూసుకున్నాను. నేను ఆల్రెడీ యూజ్ చేస్తున్న నా రోబో వ్యాక్యూమ్ క్లీనర్ని కిచెన్లో డాకింగ్ స్టేషన్ ఇచ్చాను. అది స్టార్ట్ అవ్వగానే కొంచెం వెనక్కి వెళ్ళి తర్వాత రైట్కి తిరిగి ఇల్లంతా క్లీన్ చేయడం స్టార్ట్ చేస్తుంది. సో మనకేంటంటే అందరి ఇళ్లలో ఎక్కువగా గడపలు ఉంటాయి. సో గడప ఉంటే ఏమవుతుందంటే మనకి ఇది అన్ని రూమ్స్లోకి వెళ్ళటం ఇబ్బంది అవుతుంది. అదొక ఫస్ట్. సో మీ ఇంట్లో కనుక గడపలు లాంటివి ఉంటే అయినా కూడా క్లీన్ చేసుకోవచ్చు. కాకపోతే ప్రతి రూమ్లోకి మీరు లిఫ్ట్ చేసి పెట్టుకోవాల్సి ఉంటుంది. సో అదొకటి చూసుకోవాలి. నెక్స్ట్ కంపల్సరీగా మనకి వైఫై ఉండాలి, వైఫై కనెక్షన్ ఉండాలి. దాంట్లో కూడా 2Gని సపోర్ట్ చేస్తాయి అన్నమాట. మనకి 5G 2G 2 ఉంటాయి కదా, మనము 2Gని కూడా ఎనేబుల్ చేసుకోవాలి. అలా ఎనేబుల్ చేసుకుంటేనే ఇది పనిచేస్తుంది. ఇది పంపించిన తర్వాత ఇంకా ఏమేమి ఉన్నాయి, వాటి ఫీచర్స్ ఏంటి, స్పెసిఫికేషన్స్ ఏంటి అనేది చూశాను. నేను చూసిన అన్నింట్లో కన్నా మ్యాక్సిమం సక్షన్ పవర్ ఉన్నది దీని ఒక్కదానికే అనమాట. నిజం చెప్పాలంటే రాక్షసులాగా పనిచేస్తుందండి. 3000 PA ఉంది. ఇంకా నేను చూసిన వాటిలో వేరే ఏ డివైస్కి దీనికి ఉన్నంత సక్షన్ పవర్ లేదనమాట. 2600 PAనే మ్యాక్సిమం లాస్ట్ ఉండేది, కానీ దానికన్నా ఎక్కువగా దీనికి ఉంది. ఇదే బ్రాండ్లో ఇంకొకటి ఉంది, ట్రైఫో పెట్టిది ఉందన్నమాట. దాంట్లో 4000 PA ఉంది వ్యాక్యూమ్ సక్షన్ పవర్. దీంట్లో ఫీచర్స్ ఏంటి, దీని స్పెసిఫికేషన్స్ ఏంటి, ఇది ఎలా పనిచేస్తుంది ఏంటి అనేది నేను మీకు క్లియర్గా చెప్తాను. సో ఈ రోబో క్లీనర్ ఇలా ఉంటుంది. దాన్ని ఓపెన్ చేయగానే దానికి ముందు ఉన్న ప్రొటెక్టివ్ స్ట్రిప్ని తీసేసేయాలి. తర్వాత ఇలా ఉంటుందన్నమాట. అంటే ఏదైనా హిట్ అయినా కూడా దీనికైనా తగిలినా కూడా ఏమీ కాదు. యాప్ స్టోర్లోంచి కానీ గూగుల్ ప్లే స్టోర్లోంచి కానీ ట్రైఫో హోమ్ అనే యాప్ని ఇన్స్టాల్ చేసుకోవాలి. తర్వాత అవసరమైన పర్మిషన్స్ అన్నీ ఇవ్వాలి.
కంట్రీ సెలెక్ట్ చేసుకోవాలి ఇండియా అని. తర్వాత అది స్టార్ట్ అవుతుంది. తర్వాత మనం యాప్లో రిజిస్టర్ చేసుకోవాలి, అంటే ఫోన్ నెంబర్ కానీ ఈమెయిల్ ఇవ్వాలి, పాస్వర్డ్ ఇవ్వాలి. తర్వాత మనం తీసుకున్న ప్రోడక్ట్ మోడల్ సెలెక్ట్ చేసుకోవాలి. తర్వాత అక్కడ మనకి స్క్రీన్ పైన కనిపిస్తున్న ఇన్స్ట్రక్షన్ ప్రకారం మనము డివైస్ని స్టార్ట్ చేయాలి. పవర్ బటన్ని 5 సెకండ్స్ పాటు హోల్డ్ చేసి ఉంచితే అది స్టార్ట్ అవుతుంది. తర్వాత అప్పర్ లిడ్ ఓపెన్ చేసి హోమ్ బటన్ ఒక 5 సెకండ్స్ ప్రెస్ చేసి ఉంచితే వైఫై స్టార్ట్ అవుతుంది. Let's connect me to your home Wi-Fi. Please follow the instructions on the app and use my camera to scan the QR code. ఆ ట్రయాంగిల్ షేప్లో ఉన్నది కెమెరా అన్నమాట. తర్వాత మన ఇంట్లో ఉన్న వైఫై నేమ్, దాని పాస్వర్డ్ ఇవ్వాలి. తర్వాత మన మొబైల్లో ఒక క్యూఆర్ కోడ్ కనిపిస్తుంది, దాన్ని కెమెరా కనిపించే విధంగా ఉంచితే అది స్కాన్ చేసుకుంటుంది. I've scanned the QR code. Connecting now. తర్వాత మనం ఓకే చేస్తే ఆ నెట్వర్క్ కన్ఫిగర్ చేసుకుంటుంది. I'm connected to your Wi-Fi network. మనము ఆల్రెడీ ఉన్న నేమ్ తీసేసి మనకు నచ్చిన పేరు ఇవ్వచ్చు అనమాట. నేను మ్యాక్స్ అని ఇస్తున్నాను. ఇలా మనం పేరు ఇచ్చిన తర్వాత అది స్టార్ట్ అవుతుంది. యాక్చువల్గా నేను స్టార్ట్ చేయగానే అప్డేట్ వచ్చింది, కానీ మనం అప్డేట్ చేయాలంటే రోబోట్ క్లీనర్ ఛార్జింగ్లో ఉండాలి. ఇంకా మనం ఆ రోబోట్ వాక్యూమ్ క్లీనర్ని ఫస్ట్ టైం యూజ్ చేసే ముందు పూర్తిగా ఛార్జింగ్ చేసిన తర్వాతే దాన్ని వాడటం స్టార్ట్ చేయాలి. ఒకవేళ మీ ఇంట్లో కనుక అమెజాన్ డాట్ కానీ, అమెజాన్ ఇకో ఇన్పుట్ అలాంటి డివైజెస్, స్మార్ట్ డివైజెస్ ఉంటాయి కదా, స్పీకర్స్, దాని ద్వారా మనం అలెక్సాతో ఈ డివైజ్కి కనెక్ట్ చేసుకోవచ్చు అనమాట. సో మన మొబైల్లో ఉండే అమెజాన్ అలెక్సా యాప్ ఓపెన్ చేసి దానికి యాడ్ డివైస్ అని ట్రైఫో హోమ్ వాక్యూమ్ క్లీనర్ అనేది సెలెక్ట్ చేసుకొని తర్వాత కంటిన్యూ అనేసి దాని స్కిల్ ఎనేబుల్ చేసుకుంటే తర్వాత మనము దాన్ని రిజిస్టర్ చేసుకోవాలి. రిజిస్టర్ చేసుకున్న తర్వాత దాన్ని ఆ డివైస్ని కనెక్ట్ చేసుకోవాలి. ఇది నేను చెప్పినప్పుడు కొంచెం కన్ఫ్యూజన్గా ఉంటుంది, కానీ మీ అంతా మీరు దాన్ని ఆపరేట్ చేసినప్పుడు మీకు ఈజీగా అర్థమైపోతుంది. నేను ఇప్పుడు ఈ రోబో వాక్యూమ్ క్లీనర్ని అలెక్సాతో స్టార్ట్ చేస్తున్నాను. అలెక్సా ఖచ్చితంగా ఉండాలని కాదు, అది లేకపోయినా పర్లేదు, మామూలుగా మన మొబైల్తో కూడా స్టార్ట్ చేసుకోవచ్చు, లేదా డైరెక్ట్గా డివైస్ మీద ఉన్న పవర్ బటన్ ప్రెస్ చేసినా కూడా స్టార్ట్ అవుతుంది. అలెక్సా, టర్న్ ఆన్ మ్యాక్స్. ఈ రోబో క్లీనర్లో ఉన్న ఇంకొక మంచి ఫీచర్ ఏంటంటే దాని బ్యాటరీ, అది 5200 mAh ఉంది. 120 minutes రన్ టైం అనమాట, అంటే 2 hours ఆగకుండా తిరుగుతూ క్లీన్ చేయగలుగుతుంది అది. ఈ ప్రైస్ రేంజ్లో ఇంత ఎక్కువ బ్యాటరీ లైఫ్ అండ్ సక్షన్ పవర్ ఈ ఒక్క దాంట్లోనే ఉందన్నమాట. అంటే మనం సేమ్ బ్యాటరీ లైఫ్, సక్షన్ పవర్ కొనుక్కోవాలి వేరే ప్రొడక్ట్స్లో అంటే అవి 35,000 నుంచి స్టార్ట్ అవుతాయి. స్టార్ట్ అయిన తర్వాత అది ఆటోమేటిక్గా రూమ్ అంతటిని జిగ్జాగ్ మోడ్లో ఉండి క్లీన్ చేస్తుంది. అంటే కొంచెం కూడా ఫ్లోర్ మీద ఉన్న ఒక చిన్న ప్లేస్ని కూడా వదిలిపెట్టకుండా మొత్తం తిరుగుతూ క్లీన్ చేస్తుంది అనమాట. అంటే ఫస్ట్ టైం కన్నా అది అలవాటు అవుతున్న కొద్దిగా ఇంకా బెటర్గా పర్ఫామ్ చేస్తుంది అనమాట. మా ఇల్లు క్లీన్ చేయడానికి, దీనికి మొత్తం క్లీన్ చేయడానికి 33 నిమిషాల్లో క్లీన్ చేసేస్తుంది. చూడండి, మొత్తం క్లీన్ అయ్యేసరికి కొంచెం కూడా డస్ట్ లేకుండా ఎంత నీట్గా క్లీన్ చేసిందో. ఒక రూమ్ అంతా క్లీన్ చేసేసిన తర్వాత అది ఆటోమేటిక్గా వేరే రూమ్లోకి అదే వచ్చేస్తుంది. ఇప్పుడు బెడ్రూమ్ క్లీన్ చేసేసింది, అది నెక్స్ట్ వేరే రూమ్లోకి వస్తుంది. చూడండి ఎలా తీసేసుకుంటుందో హెయిర్ని. ఇది 20 mm అంటే 2 centimeters హైట్ ఉన్న కార్పెట్స్, డోర్ మ్యాట్స్ లాంటివి ఎక్కేసేసి కూడా క్లీన్ చేయగలుగుతుంది. తర్వాత నేను ఇంతకుముందు నా లాస్ట్ వీడియోలో పెట్టినప్పుడు అది కార్నర్స్ ఎలా క్లీన్ చేస్తుందని అడిగారు. నేను ఇక్కడ కార్నర్లో కావాలని కొంచెం చెత్త వేసాను, డస్ట్ వేసాను. చూడండి, ఇప్పుడు నేను స్లో మోషన్లో చూపిస్తున్నాను. ఆ బ్రష్ ఎలా కదులుతుందో అది బయట ఉన్న డస్ట్ని లోపలికి లాగేసుకొని మెయిన్ బ్రష్ దగ్గరికి పంపిస్తుంది అనమాట. అప్పుడు ఆ మెయిన్ బ్రష్ సక్ చేసేసుకుంటుంది. చూడండి అలా క్లీన్ చేసేస్తుంది కార్నర్స్ని. అది అక్కడ ఏదైనా కొంచెం వదిలిపెట్టినా సరే మళ్ళీ వెనక్కి వచ్చి కొంచెం కూడా లేకుండా క్లీన్ చేస్తుంది. వెట్ మాపింగ్ది బిన్ అంటించాలి అంటే ఇది ఉంది కదా, దీనికి అంటించాలి అంటే మనకి పొరపాటున అటు ఇటు వేరే ప్లేస్ డిస్లొకేట్ అయిపోయి తప్పుగా రాకుండా ఉండటం కోసం అని చెప్పేసి ఇది ఇచ్చారనమాట. సో ఇది ఇలా పెట్టేసేసి ఇక్కడ ఇవి వచ్చినాయి కదా, దీంట్లో అంటించాలి. ఇక్కడ ఒకటి అంటించి దీన్ని తీసేయాలి. తర్వాత వాటర్ ట్యాంక్ ఉన్న ప్లగ్ని ఓపెన్ చేసి వాటర్ ఫిల్ చేయాలి. ఇది వెట్ మాపింగ్ బిన్.
ఇక్కడ మనం అంటించాం కదా వీటిని స్టిక్కర్స్, వీటికి అంటుకునే విధంగా వెనకాల ఇవి ఉన్నాయన్నమాట. వీటిని దీనికి అంటించాలి, ఇలా అంటించాలి. తర్వాత ఇక్కడ వీటి క్లాత్స్ ఇచ్చారు కదా వెట్ మాపింగ్వి, ఇక్కడ ఈ పార్ట్ దీనికి అంటే విధంగా అంటించాలి మనం. అయితే మనకి వ్యాక్యూమ్ క్లీనింగ్తో పాటు వెట్ మాపింగ్ కూడా కావాలి అంటే మనం కొనుక్కునేటప్పుడే ఈ ఆప్షన్ కూడా ఉంటుందన్నమాట. వెట్ మాపింగ్ బిన్ కూడా కావాలి అంటే అది చూస్ చేసుకొని కొనుక్కోవచ్చు. కొద్దిగా ప్రైస్ ఎక్కువ ఉంటుంది. అంటే నేను యాక్చువల్గా నాకు ఇంతకు ముందు దాంట్లో కూడా నేను వెట్ మాపింగ్ ఎక్కువగా యూస్ చేయను, నేనే క్లీన్ చేసుకుంటాను వెట్ మాపింగ్ అయితే. వాటర్ ట్యాంక్ కెపాసిటీ చాలా తక్కువగా ఉందన్నమాట. అంటే ప్రతి రూమ్కి మార్చుకొని వాటర్ ఫిల్ చేసుకుంటూ ఉండాలి. అది ఒక్కటి నాకు డ్రాబ్యాక్ అనిపించింది. తర్వాత వన్స్ అది క్లీనింగ్ మొత్తం అయిపోయిన తర్వాత దానంతా అదే వెళ్ళి ఛార్జింగ్ పెట్టేసుకుంటుంది. ఈ ట్రైఫో మొబైల్ యాప్ ఎలా పనిచేస్తుంది, దాంట్లో ఉండే ఆప్షన్స్ ఏంటనేది నేను చెప్తాను. మ్యాక్స్ ఆన్లైన్లో ఉన్నట్టు చూపిస్తుంది మ్యాక్స్. తర్వాత మనము క్లీన్ చేయించాలనుకున్నాం అనుకోండి, ఇప్పుడు ఆఫీస్లో ఉన్నప్పుడు మనం అక్కడ నుంచి మనం ఏం టైంని ముందుగానే స్కెడ్యూల్ చేసి పెట్టుకోలేదు, రిమోట్ లొకేషన్ నుంచి క్లీన్ బటన్ ప్రెస్ చేసినా కూడా ఇది స్టార్ట్ అయిపోయి క్లీన్ చేస్తుంది అనమాట. తర్వాత మనము రీఛార్జ్ అని ప్రెస్ చేసామను అంటే క్లీనింగ్ ప్రోగ్రెస్లో ఉన్నప్పుడు మనము రీఛార్జ్ బటన్ ప్రెస్ చేస్తే ఆగిపోయి మళ్ళీ డాకింగ్ స్టేషన్కి వెళ్ళి ఛార్జింగ్ పెట్టేసుకుంటుంది అనమాట. మనకి క్లీన్ చేసేటప్పుడు ఏ ప్లేస్లో ఉంది ఏంటనేది తెలుసుకోవాలి అంటే ఇక్కడ స్టార్ట్ వీడియో ఉంది కదా, స్టార్ట్ వీడియోని ప్రెస్ చేస్తే అది ఇంట్లో తిరిగేటప్పుడు ఏ ప్లేస్లో ఉందనేది మనకి లైవ్గా మన మొబైల్లో వీడియో కనిపిస్తూ ఉంటుందన్నమాట. మనము రిమోట్ లొకేషన్లో ఉండి కూడా ఇంట్లో ఏ పార్ట్ని క్లీన్ చేస్తుందో వీడియోలో చూసుకోవచ్చు మొబైల్లో. మనం రిమోట్గా ఉన్నాము, మనకి ఇక్కడ ఏమన్నా మాటలు వినిపించాలి అనుకుంటే కూడా ఇది ఆన్ చేస్తే వినిపిస్తాయి. ఇక్కడ ఉన్న ఈ మైక్ ఉంది కదా, ఈ మైక్ని ఇట్లా ప్రెస్ చేసి ఉంచి, హనీ ఏం చేస్తున్నావు? ఇక్కడ నుంచి నేను మాట్లాడితే అటు నుంచి వాళ్ళు నాకు రెస్పాన్స్ కూడా ఇవ్వచ్చు. ఇక్కడ రైట్ కార్నర్లో 3 చిన్న చిన్న డాట్స్ ఉంటాయి. ఆ డాట్స్ మీద ప్రెస్ చేస్తే ఆప్షన్స్ ఉన్నాయన్నమాట. సో నీకు ఫస్ట్ చెప్తాను. అబౌట్ ద డివైస్ అనేది మనం ప్రెస్ చేస్తే దాంట్లో ఈ డివైస్ నేమ్ ఏంటి, ద నెట్వర్క్ ఇన్ఫర్మేషన్ అదంతా ఉంటుంది దీంట్లో. మనకు నెక్స్ట్ వాయిస్ సెట్టింగ్స్ అని ఉంది. ఈ వాయిస్ సెట్టింగ్స్ ప్రెస్ చేస్తే మనకు ఆ రోబోటిక్ వాక్యూమ్ క్లీనర్లో నుంచి ఎప్పుడైనా సరే డివైస్ ఆగిపోయినా, స్టార్ట్ అయినా, ఛార్జింగ్ చేసుకోవడానికి వెళ్తున్నా మనకు అన్నీ చెప్తూ ఉంటుందన్నమాట బయటికి. సో అలాంటివి వినపడకూడదు, అలాంటివి ఏమీ వినిపించకూడదు అంటే మనం దీన్ని క్వైట్ మోడ్ ఆన్ చేసుకోవాలి. అప్పుడు ఆ డివైస్లో నుంచి వచ్చే ఎటువంటి సౌండ్స్ మనకి వినిపించవు అనమాట. తర్వాత ఇక్కడ లాంగ్వేజ్ ప్రిఫరెన్సెస్ ఉన్నాయి. ప్రెస్ చేస్తే దీంట్లో సో ఇంగ్లీష్ సెలెక్ట్ చేశాను నేను. తర్వాత బ్యాక్ వెళ్తే నెక్స్ట్ వాల్యూమ్ ఉంది. ఈ వాల్యూమ్ ఏంటంటే ఆ డివైస్లో నుంచి మనకి వినిపించే ఇన్స్ట్రక్షన్స్ కానీ అవి ఉంటాయి కదా, ఆ సౌండ్స్ అనేవి మనకి వాల్యూమ్ ఎంత రావాలి అనేది దీంట్లో ఉంటుందన్నమాట. ఇది ప్రెస్ చేస్తే మనం ఆ వాల్యూమ్ను సెట్ చేసుకోవచ్చు. తర్వాత బ్యాక్ వెళ్తే నెక్స్ట్ ఉండేది ఏంటి అంటే రెజ్యూమ్ క్లీనింగ్ ఆప్షన్. అంటే ఒక్కొక్కసారి మనం క్లీన్ చేసేటప్పుడు అంటే పాజ్ చేసినా దాన్ని ఆఫ్ చేసినా సరే సగంలో మనం మళ్ళీ తిరిగి ఆన్ చేయాలనుకున్నప్పుడు ఎక్కడైతే ఆగిందో అక్కడి నుంచే స్టార్ట్ చేయాలి అనుకుంటే మనము ఈ రెజ్యూమ్ క్లీనింగ్ అనే ఆప్షన్ని ఎనేబుల్లో ఉంచుకోవాలి. తర్వాత క్లీనింగ్ స్కెడ్యూల్. ఫర్ ఎగ్జాంపుల్ కొంతమంది ఆఫీసెస్కి వెళ్తూ ఉంటారు, వాళ్ళు లేని సమయంలో దాన్ని ఒక టైం స్టార్ట్ అవ్వాలనుకున్నా సరే మనము క్లీనింగ్ స్కెడ్యూల్ చేసుకోవాలన్నమాట. ఈ పైన ప్రెస్ చేసి మనకి డేలో ఏ టైంలో మనకి క్లీనింగ్ చేయాలి, 8:30కి ఇలా సెట్ చేశాను. తర్వాత క్లీనింగ్ మోడ్ అని ఉంది. ఇక్కడ క్లీనింగ్ మోడ్ ఏంటి, క్వైట్ మోడా, నార్మల్ మోడా, టర్బో మోడా. సో దీనికి ఉన్న మ్యాక్సిమం సెక్షన్ పవర్ ఎంత అంటే ట్రైఫోకి 3000 PA. మనము దీంట్లో క్వైట్ సెలెక్ట్ చేసుకున్నాం అనుకోండి 1000 PA సెక్షన్ పవర్తో దాన్ని క్లీన్ చేస్తుంది అనమాట ఇల్లు. అదే నార్మల్ మోడ్ సెలెక్ట్ చేసుకున్నాం అనుకోండి 2000 PA సెక్షన్ పవర్తో క్లీన్ చేస్తుంది అనమాట. టర్బో సెలెక్ట్ చేసుకున్నాం అనుకోండి దాని మ్యాక్సిమం సెక్షన్ కెపాసిటీ ఎంత 3000 కదా, ఆ సెక్షన్ పవర్తో క్లీన్ చేస్తుంది అది. అయితే మనం ఇంట్లో ఉంటే క్వైట్ మోడ్ సెలెక్ట్ చేసుకోవడం బెస్ట్ అనమాట, క్వైట్ కానీ నార్మల్ కానీ. ఎందుకంటే టర్బోలో మనకి కొంచెం సౌండ్ ఎక్కువగా వస్తుంది మనకి. తర్వాత బ్యాక్ వెళ్తున్నాను, వెళ్ళిపోయి నేను ఇప్పుడు సేవ్ బటన్ ప్రెస్ చేస్తే ఇట్లా ప్రతిరోజు నైట్ 8:30కి క్వైట్ మోడ్లో దానంతా అదే స్టార్ట్ అయిపోయి ఇల్లు క్లీన్ చేసుకుంటుంది అనమాట. ఓకే, నెక్స్ట్ చెప్తాను. నెక్స్ట్ ఇప్పుడు క్లీనింగ్ షెడ్యూల్ అయిపోయింది కదా, తర్వాత క్లీనింగ్ హిస్టరీ. అంటే మనకి ఇది ఎప్పుడు క్లీన్ చేసింది, ఎంత టైం క్లీన్ చేసింది అంతా మనకి ఇక్కడ రికార్డ్ అయి ఉంటుంది క్లీనింగ్ హిస్టరీలో. దాని తర్వాత మెయింటెనెన్స్. మెయింటెనెన్స్ దేనికి వస్తుంది అంటే ఒకటి మెయిన్ బ్రష్ కింద ఉంటుంది దానికి, తర్వాత సైడ్ బ్రష్ ఉంటుంది, తర్వాత
హెపా ఫిల్టర్కి ఉంటుంది. ఇవి మనం మారుస్తూ ఉండాలి. అంటే వన్స్ అవి పాడైపోయిన తర్వాత వాటిని మార్చాల్సిన అవసరం వస్తుంది. అయితే ఎప్పుడు మార్చాలనేది మనకి తెలియదు కాబట్టి ఇక్కడ అది చూపిస్తుంది అనమాట. అంటే ఆల్రెడీ ఇప్పుడు 4 hours తిరిగింది మెయిన్ బ్రష్, ఇంకొక 146 గంటలు తిరిగిన తర్వాత దాన్ని మార్చాలి అని చెప్తుంది అనమాట. సో ఇప్పుడు మనకి 150 గంటలు అయిపోయిన తర్వాత ఈ బై ఆప్షన్ ఎనేబుల్ అవుతుంది అనమాట. కానీ 150 గంటలు అయిపోయిన తర్వాత కూడా మన బ్రష్ ఇంకా పాడవలేదు, బాగానే ఉంది అని అనిపిస్తే మనం ఏం చేయొచ్చు అంటే ఇక్కడ ఉన్న ఈ రీసెట్ బటన్ ప్రెస్ చేసామనుకోండి, ఇలా చెప్తుంది కన్ఫర్మ్ రీసెట్ మెయిన్ బ్రష్ అని వచ్చింది అనుకోండి. ఓకే అంటే మనకి ఏమైంది, ఇక్కడ 0 hours రన్నింగ్ అంటే ఇద్దరు మళ్ళీ దాన్ని రీసెట్ చేసింది అనమాట. అంటే ఇంకా 150 గంటలు ఉన్నట్టు చూపిస్తుంది. ఈ రెండు ఓకే, కానీ హెపా ఫిల్టర్ ఒక్కటి మాత్రం మనము అది బై అని చెప్పినప్పుడు కొనుక్కోవడమే బెటరు. సో నెక్స్ట్ నేను ఇప్పుడు మళ్ళీ బ్యాక్కి వెళ్తున్నా. నెక్స్ట్ వచ్చేసి మోషన్ డిటెక్షన్. అంటే రోబో వ్యాక్యూమ్ క్లీనర్లో కెమెరా ఉంటుంది. మనం ఇంట్లో లేనప్పుడు, అది డాకింగ్ స్టేషన్ దగ్గర ఉన్నప్పుడు, అంటే ఫర్ ఎగ్జాంపుల్ మన డాకింగ్ స్టేషన్ బెడ్రూమ్లో కానీ మెయిన్ డోర్ దగ్గర కానీ పెట్టుకున్నాం అనుకోండి, ఎవరైనా ఇంట్రూడర్స్ వచ్చినా దాని ముందు నుంచి అసలు ఎవరైనా కదిలితే చాలు మనకి వెంటనే నోటిఫికేషన్ వస్తుంది అనమాట. సో ఇప్పుడు నేను ఇది ప్రెస్ చేసి చూపిస్తున్నాను మోషన్ డిటెక్షన్. ఇది నేను ఎనేబుల్ చేసి ఉంచాను. సో మనం దీన్ని స్కెడ్యూల్ కూడా చేసుకోవచ్చు. అంటే మనం ఇంట్లో లేని సమయంలో మాత్రమే అది పనిచేసే విధంగా కూడా స్కెడ్యూల్ చేసుకోవచ్చు. మనకి వెంటనే నోటిఫికేషన్ రావడంతో పాటు ఒక చిన్న వీడియో క్లిప్ కూడా పంపిస్తుంది అనమాట. మీకు ఫర్ ఎగ్జాంపుల్ అది డివైస్ బెడ్రూమ్లో ఉంది, మా అమ్మాయిని అక్కడ నుంచి ఏదైనా చిన్న వస్తువు కదపమని చెప్పాను మీకు అర్థం కావడం కోసం. హనీ, నేను ఈ యాప్లోంచి బయటకు వచ్చేస్తాను చూడండి. ఇప్పుడు మనం ఏదో ఆఫీస్లో ఉన్నప్పుడు వర్క్ చేసుకుంటూ ఉన్నాం అనుకోండి, మనకి నోటిఫికేషన్ వస్తుంది అనమాట. ఇలా దాని నుంచి ఏదైనా కదిలితే మనకి వెంటనే చెప్పేస్తుంది. ఇలా చూసుకోవచ్చు అనమాట. చూసుకొని ఇలా ప్రెస్ చేస్తే లాస్ట్ మూవ్ అయింది ఏంటంటే దాని ముందు నుంచి ఏం వెళ్ళింది అనేది ఇక్కడ మనము చూసుకోవచ్చు అనమాట ప్రెస్ చేస్తే. సో ఆ వీడియో క్లిప్ కూడా చూపిస్తుంది మనకి. వాటర్ బాటిల్ దాని ముందు నుంచి మా అమ్మాయి ఇలా కదిపింది, అది మనకు చూపించింది అనమాట. సో మనకి ఇది ఏంటి అంటే మన ఇంట్లో లేనప్పుడు కూడా మన సేఫ్టీ కూడా పనికి వస్తుంది. ఓన్లీ క్లీనింగే కాదు, మన సేఫ్టీ కూడా పనిచేస్తుంది అనమాట ఇది. నెక్స్ట్ బ్యాక్ వెళ్తున్నాను. తర్వాత ఫైండ్ మై రోబోట్ అని ఉంది. ఇప్పుడు నేను దీన్ని ప్రెస్ చేస్తున్నాను. మన సాఫ్ట్వేర్ని ఎప్పుడు అప్డేట్ చేసుకుంటూ ఉండాలి, ఇది మాత్రం ఇంపార్టెంట్. ఈ యాప్ ఎలా పనిచేస్తుంది అనేది నేను మీకు చెప్పాను, మీకు అర్థమైందని అనుకుంటున్నాను. నెక్స్ట్ ఆ రోబో వ్యాక్యూమ్ క్లీనర్కి కొన్ని యాక్సెసరీస్ పంపించారు. అంటే మనం కొన్నప్పుడు దాంతోపాటు డైరెక్ట్గా రావు, ఇవి రీప్లేస్ చేసి వచ్చినప్పుడు మనం కొనుక్కోవాలంటే ఇలా ఉంటాయని చెప్పడానికి నాకు చూపించమని చెప్పి పంపించారు. మీకు అవి చూపిస్తాను ఇప్పుడు. ఇన్స్ట్రక్షన్ మాన్యువల్ ఉంది. దీంట్లో ఖచ్చితంగా ఎప్పుడైనా సరే ఏది కొన్నా సరే ఇన్స్ట్రక్షన్ మాన్యువల్ ఖచ్చితంగా చదవాలి. దాన్ని డాకింగ్ స్టేషన్ ఎలా ఏర్పాటు చేసుకోవాలని దానికి కూడా ఇక్కడ ఇన్స్ట్రక్షన్స్ ఇచ్చారు. అంటే మన డాకింగ్ స్టేషన్ ఉన్న దగ్గర రెండు వైపులా 1.5 feet గ్యాప్ ఉండాలి. దాని పక్కన ఎటువంటి వస్తువులు అబ్స్ట్రక్షన్స్ లాంటివి ఉండకూడదు. దాని ముందు 3 feet మనకి ఉండాలి. ఓకే, సో ఇప్పుడు ఆ మెయిన్ బాక్స్లో వచ్చింది ఏంటంటే మనకి డివైస్ ఉంటుంది, రోబో వ్యాక్యూమ్ క్లీనర్ ఉంటుంది, ఒక ఇన్స్ట్రక్షన్ మాన్యువల్ ఉంటుంది, ఇంకా అది ఛార్జింగ్ బేస్ ఉంటుంది, ఇంకోటి పవర్ అడాప్టర్ ఉంటుంది. ఈ 4 ఉంటాయి ఆ బాక్స్లో. మనకి వెట్ మాపింగ్ కావాలంటే అది దాంతోపాటు రాదు, విడిగా కొనుక్కోవాలి. అది 50 ml వాటర్ కూడా సరిపోయేంత కెపాసిటీ లేదు దీంట్లో, చాలా తక్కువ అనమాట. ఇది అసలు ఇది ఎందుకు ఇచ్చారో కూడా అర్థం కావట్లేదు. దీనికేమో 10 ఈ మాపింగ్ క్లాత్స్ ఇచ్చారు. యాక్సెసరీస్ ఎలా ఉంటాయని చూపించడం కోసం అని చెప్పేసి ఈ 3 విడిగా పంపించారు నాకు. విడిగా కొనుక్కోవాలి, రీప్లేస్ చేయాల్సి వచ్చినప్పుడు వీటిని మనం విడిగా కొనుక్కోవాలి. ఇది సైడ్ బ్రష్ 1 number అని ఉంది దీనిపైన. సో యాక్చువల్గా 1 number అంటే నేను ఒకటే బ్రష్ ఇస్తారేమో అనుకున్నాను, కానీ దీంట్లో అంటే ఒక దాంట్లో 3 బ్రష్లు ఉంటాయి అన్నమాట. అంటే నాకు తెలిసి దాదాపు ఒక్కొక్క బ్రష్ మనకి సంవత్సరం పాటు వస్తుంది. నెక్స్ట్ దీంట్లో వచ్చేసి మనకి హెపా ఫిల్టర్ పంపించారు. దీంట్లో 2 హెపా ఫిల్టర్స్ అని ఇచ్చారు. సో సంవత్సరానికి ఒక 2 చొప్పున, అంటే 5 నెలలు కాకపోయినా 6 నెలలకు ఒకటి మార్చుకున్నా కూడా సంవత్సరానికి 2 హెపా ఫిల్టర్స్ అవుతాయి అన్నమాట. తర్వాత ఈ మెయిన్ బ్రష్ ఏముంది, దీంట్లో కూడా 1 number అని ఉంది. మెయిన్ బ్రష్ మాత్రం ఒకటే ఉంటుంది. రీప్లేస్ చేయాలని చెప్పినప్పుడు ఎవరు కొనుక్కోవాల్సి వస్తుంది. ఒకవేళ ఇది మనకి పాడవలేదు అనుకుంటే ఆల్రెడీ దాంతోపాటు వచ్చిందాన్నే వాడుకోవచ్చు. తర్వాత ఈ రోబో వ్యాక్యూమ్ క్లీనర్ ఎలా ఉంటుందో కూడా నేను మీకు చూపిస్తాను. పవర్ బటన్ ఉంది, తర్వాత ఇక్కడ హోమ్ బటన్ ఉంది, ఇక్కడ ఒక అప్పర్ లిడ్ ఉంటుంది అనమాట. ఈ లిడ్ ఓపెన్ చేస్తే డస్ట్బిన్ ఉంటుంది. ఇక్కడ మన పుష్ బటన్ ఉంటుంది, ఇది ప్రెస్ చేస్తే మనకి డస్ట్బిన్ వచ్చేస్తుంది. ఇలా ఈజీగా వచ్చేస్తుంది. మనం దీన్ని ప్రెస్ చేస్తే ఇలా ఇది ఓపెన్ అయిపోతుంది. ఇలా ఇంత ఫైన్ డస్ట్ని కూడా అది తీసుకొని, జుట్టు కూడా ఉంది దీంట్లో, చాలా జుట్టు ఉంది. నెక్స్ట్ మళ్ళీ దీన్ని ఇలా క్లోజ్ చేసేసి ఇక్కడ ఉన్న ఈ హెపా ఫిల్టర్ని ఓపెన్ చేయాలి. ఇలా
అప్పుడు ఇదేమో హెపా ఫిల్టర్. సో దీన్ని ఇలా పక్కన పెట్టేసి ఇదేమో ప్రైమరీ ఫిల్టర్ అనమాట. హెపా ఫిల్టర్ని మనం నీళ్ళతో కడగకూడదు, కానీ ఈ ప్రైమరీ ఫిల్టర్ని మాత్రం స్పాంజ్, జస్ట్ స్పాంజ్ అనమాట. దీన్ని బాగా ఒకసారి నీళ్ళలో కడిగేసేసి ఇది ఎండిపోయిన తర్వాత తీసుకొచ్చి మళ్ళీ దీంట్లో ఇలా పెట్టేసి మళ్ళీ క్లోజ్ చేసేయాలి. ఇలా వారానికి ఒకసారి చేసుకుంటే సరిపోతుంది. మనకి ఎప్పుడైనా సరే ఇంట్లో ఒకవేళ పవర్ కట్ ఉందనుకోండి, ఈ రోబో వాక్యూమ్ క్లీనర్ కనుక ఫుల్ ఛార్జింగ్తో ఉంటే కనుక మనకి ఇక్కడ యూఎస్బీ ఛార్జింగ్ పోర్ట్ ఉంది, అండ్ మొబైల్ ఛార్జింగ్కి వాటికి వాడుకోవచ్చు. అంటే పవర్ బ్యాంక్ లాగా పనిచేస్తుంది అనమాట. నేను మీకు దీని వెనక భాగం ఎలా ఉంటుందో చూపిస్తాను ఒక్కసారి సింపుల్గా. దీని కింద ఇదేమో మెయిన్ బ్రష్ ఉంటుంది, ఇక్కడేమో ఇది 6 క్లా, అంటే మనకి నేను ఇంతకుముందు వాడేదానికి 3 ఉంటాయి అనమాట, 3 క్లాసే ఉంటాయి, దీనికి 6 ఉన్నాయి. సో ఇంకా ఎఫిషియెంట్గా పనిచేస్తుంది. తర్వాత దీనికి 2 వీల్స్ ఉంటాయి. ఇక్కడ ఇంకో ఫ్రంట్ ఇంకొక వీల్ ఉంటుంది, ఇది టర్న్ అవడానికి పనికి వస్తుంది. ఇది ఇంకొకటి ఇక్కడ అన్ని సెన్సర్స్ అనమాట, ఇవన్నీ సెన్సర్స్ ఇక్కడ కనిపించేవన్నీ. అంటే మనకి యాంటీ డ్రాప్, యాంటీ కొలిజన్, ఇంకా ఆప్టికల్ ట్రాక్ సెన్సర్ కూడా ఉంటుంది. ఇదేమో మెయిన్ బ్రష్. ఇప్పుడైనా సరే మీరు మెయిన్ బ్రష్ క్లీన్ చేసుకోవాలి అనుకుంటే దీన్ని ఇలా జస్ట్ ఇలా ఓపెన్ చేసి ఈ బ్రష్ని ఇలా బయటకు తీసి దీనికి ఏదైనా జుట్టు లాంటిది ఏదైనా ఉంటే జుట్టు మొత్తం తీసేసి క్లీన్ చేసేసి మళ్ళీ లోపల పెట్టేసేయాలి. దీని లింక్స్ నేను మీకు కింద డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. దీని ప్రొడక్ట్ లింక్స్ ఇస్తాను, దీని యాక్సెసరీస్ లింక్ కూడా నేను మీకు కింద డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, చూడండి. క్లియర్గా చెప్పాలంటే నేను ఇంకా చాలా చెప్పగలను, కానీ వీడియో లెంగ్త్ ఎక్కువైపోతుంది. కాబట్టి మీకు ఏదైనా డౌట్స్ ఉంటే కనుక నన్ను కామెంట్స్లో అడగండి. నేను ఆ డౌట్స్ అన్నింటినీ ఒక క్వశ్చన్స్ లాగా FAQ లాగా చేసేసి నేను నా తెలుగు వెబ్సైట్ matamanthi.comలో ఒక పోస్ట్ లాగా రాసి మీకు పోస్ట్ చేస్తాను. నా ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ఒకవేళ నచ్చినట్టయితే లైక్ చేయండి, మీ ఫ్రెండ్స్తో షేర్ చేయండి. నా నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాము. అంతవరకు బీ లైక్ బిందు. బాయ్.